कोई पूछने वाला नहीं है, तो मैं केसीआर जी को ये कहना चाहूंगा कि आज पूरे तेलंगाना की जनता तुम्हारी ये गंदी हरकतों को देख रही है। तेलंगाना के लिए लड़ने वाला केसीआर और आज तेलंगाना को अंधकार में भेज रहा है, राज्यांगम के विरुद्ध, संविधान के विरुद्ध कार्य कर रहा है। एक महिला गवर्नर होने के नाते भी एक महिला को रिस्पेक्ट नहीं दे रहा है, ये आज तेलंगाना की जनता ऑब्जर्व कर रही है। मैं मुख्यमंत्री जी को ये कहना चाहूंगा कि जब मैं एक विधायक था, उसके बाद में हमारे और दो विधायक जो तुम्हारी पार्टी के खिलाफ संघर्ष करके जीते, धनबल बनबल हर बल हमारे दो विधायकों को हराने के लिए तुमने उपयोग किया, लेकिन जनता ने तुम्हारा पैसा खाया, लेकिन वोट भारतीय जनता पार्टी के। हाँ, हमारे को ऐसे नेता चाहिए जो जनता के लिए लड़े, जो किसानों के लिए लड़े, जो तेलंगाना के विकास के लिए लड़े। हमें ऐसे विधायक चाहिए, इसलिए दो विधायकों को जनता ने जिताया है। जनता की आवाज उठाने का मौका असेंबली में दे, हमारी आवाज को दबाने का मौका ना दे, हमारी आवाज को दबाने का प्रयत्न ना करे। अगर आज आप हमारी आवाज को विधानसभा में दबाओगे तो तुम्हारी आवाज कहाँ दबाना है, ये हमें अच्छी तरह आता है। मैं केसीआर जी को कहना चाहूंगा, जैसे इकला जी ने बहुत अच्छे शब्दों में बात कही है कि एक जमाना था जब तुम लोग दो दो तीन तीन घंटे इस विधानसभा में बात करते थे, तो अपोजिशन तुम्हारे को टाइम देता था, उसका जवाब देता था। तो आज वही केसीआर को हम याद दिलाना चाहते हैं कि आज क्वेश्चन आंसर बहुत सारे हैं। आज तेलंगाना, जैसे आपका सपना था कि बंगारू तेलंगाना बनाने का, लेकिन बंगारू तेलंगाना तो नहीं बना, लेकिन मत्तूला तेलंगाना तो बन गया हमारा तेलंगाना। तो इसलिए केसीआर जी को हम यही निवेदन करना चाहते हैं कि आज जनता के लिए हर वो सब्जेक्ट पे हम बात करना चाहते हैं, आपसे सवाल पूछना चाहते हैं, हमारी आवाज़ को ना दबाते हुए हमें बात करने का विधानसभा में मौका दे। अगर विधानसभा में हमारी आवाज़ तुम दबाने का प्रयत्न करोगे, जैसे हमारे मीडिया के भाई बंधु है, हम आपके द्वारा जनता को जो केसीआर का जो विधानसभा में जो जुल्म होगा, जो हमारे क्वेश्चन आंसर का जो उसमें जवाब नहीं देगा, तो हम आपके द्वारा जनता को हम बताने का प्रयत्न करेंगे। और आने हिटलर सरकार यानी केसीआर सरकार ने निर्णय लिया, ये बहुत ही दुर्भाग्य की बात है, क्योंकि केसीआर जी जिस रोड पर, जिस मार्ग पर तेलंगाना को ले जाना चाह रहे हैं, सिवाय बर्बादी के कुछ नहीं। केसीआर అభివృద్ధి భావాలు ప్రజలకు అందించిందో, రాబోయే కాలంలో రాష్ట్రాన్ని విషవైపు డ్రైవ్ చేస్తుందో, ఈ రాష్ట్ర ప్రజానీకానికి రాష్ట్ర ప్రజల సంక్షేమం కోసం ఏ ప్రయోజనం అందిస్తుందో, ఈ విధానపరమైన పత్రం మీద రాష్ట్ర ప్రజల క్షేమం మీద సంక్షేమం మీద పార్టీల శాసనసభ్యులు చర్చలు జరిగి ఆ గవర్నర్ గారి ప్రసంగాన్ని ఆమోదించే బాధ్యత కూడా శాసనసభకు ఉంటుంది. కానీ మన ముఖ్యమంత్రి కేసీఆర్ గారు గత 40-50 సంవత్సరాలుగా వస్తున్నటువంటి సాంప్రదాయాన్ని, రాజ్యాంగ పద్ధతులని కుంగలో తొక్కి శాసనసభ్యులు ఆకారాన్ని శాసనసభకి కేసీఆర్ గారు రాజ్యాంగాన్ని అమలు చేసి ఈ రాష్ట్రంలో ప్రజాస్వామ్యాన్ని అపహాస్యం చేసిన ముఖ్యమంత్రి కేసీఆర్ గారు, రాజ్యాంగ ఉల్లంఘనకు పాల్పడినటువంటి ముఖ్యమంత్రి గారికి పదవిలో కొనసాగే నైతిక హక్కు లేదని చెప్పి ఈ సందర్భంగా నేను డిమాండ్ చేస్తాను. 4 కోట్ల ప్రజానీకం శాసనసభలో శాసనసభ్యులుగా పార్టీలుగా మా గురించి ఏం చర్చించబోతున్నారో, ఈ రాష్ట్ర అభివృద్ధి కోసం ఏం పని చేయబోతున్నారని చెప్పి ఎదురు చూస్తున్న ఈ సందర్భంలో గవర్నర్ గారికి దిక్కు లేకపోతే, గవర్నర్ ప్రసంగానికి నిరోధకాలు ఇస్తే, శాసనసభ్యులుగా ఇవాళ మా శాసనసభ పక్ష నాయకుడి ఆధ్వర్యంలో 3 శాసనసభ్యులు రేపు అసెంబ్లీలో మా పరిస్థితి ఏముండబోతుందో మాకు అర్థమవుతా ఉంది. స్పీకర్ గారి చైర్ని అడ్డం పెట్టుకొని మేము మాట్లాడుతున్న సందర్భంలో మైకులు కడిచేయడం, అవమానకరమైన పద్ధతిలో మా ఆత్మగౌరవం కించపరిచే పద్ధతిలో మాట్లాడడం, శాసనసభ్యులను ఉసుకొలపడం మా ఆత్మగౌరవాన్ని దెబ్బతీసే ప్రయత్నం ఇప్పటికే జరుగుతూ ఉంది. కానీ ఒక్కటే నేను చెప్పదలుచుకున్నా, ఆనాడు ఉద్యమ నాయకుడుగా కేసీఆర్ గారు ఒక్కరు రాజీనామా చేసి వస్తే గంటల తరబడి మాట్లాడే అవకాశాన్ని 4 కోట్ల ప్రజలు ఆత్మను ఆవిష్కరిస్తామని చెప్పినప్పుడు మాట్లాడే అవకాశం శాసనసభ కల్పించింది.
మేం టిఆర్ఎస్ పార్టీ శాసనసభ్యులలో 7 మంది ఉన్నా 10 మంది ఉన్నా 4 కోట్ల ప్రజల పక్షాన కొట్టడింది మాట్లాడింది మా ప్రజల ఆత్మగౌరవాన్ని ఆవిష్కరించండి అన్నప్పుడు గంటల తబడి మాట్లాడే అవకాశం మా కాలానికి కల్పించింది కానీ ఇవాళ మాత్రం తెలంగాణ తెచ్చుకున్న తర్వాత ఇవాళ గొంతు నొక్కే ప్రయత్నం చేస్తున్నాడు శాసనసభ వ్యవహారాలనే మొత్తం శాసనసభ వ్యవహారాల మంత్రితో పాటుగా స్పీకర్గా అడ్డం పెట్టుకొని మా హక్కులు అరిచే ప్రయత్నం చేస్తున్నాడు ఇది ఎట్టి పరిస్థితి కూడా తెలియదు ఇవాళ మేము ముగ్గురమే కావచ్చు కాక ఆనాడు కేసీఆర్ గారు ఒక్కడే బయలుదేరి ఎట్లయితే తెలంగాణ రాష్ట్రాలు సాధించుకున్నామో ఇవాళ ముగ్గురమే శాసనసభ్యులం కావచ్చు కాక రాబోయే కాలంలో ఈ అసెంబ్లీ మీద ఎగిరే జెండా భారతీయ పార్టీ జెండా ఎగిరబోతుంది ఖచ్చితంగా తెలంగాణ రాష్ట్ర ప్రజానీకమంతా కూడా